네. 첫 번째는요. 예, 제가 드리겠습니다. 짜잔. 기침 완화. 네. 침 완화. 네. 어떠셨어요? 진짜 왜 그 인후염이라는 표현이 맞을지 네. 모르겠는데 이렇게 목감기 올 때 뭐 이렇게 좀 약간 캑캑거리면서 뭔가 이렇게 걸릴 때 있잖아요. 뭔가 있어. 근데 뱉어낼 것 같은데 안 될 때. 그때 저는 이렇게 딱 꿀차 해가지고 마셔주거든요. 실제로 이 꿀이 기침 완화에 좋습니다. 우리가 어렸을 때 어머님들이 꿀차 많이 해주셨잖아요. 네. 그리고 요즘처럼 뭐 황사다, 미세먼지다 해서 호흡기 질환이 많이 올 때 네. 좋고요. 실제로 미국 의사회에서 발간한 학술 저널 논문에 보면은요, 감기에 걸린 어린이 100명에게 네. 메밀꿀 하고 그리고 감기 억제제, 감기 안 나게 하는 보통 주는 약을 줘서 이제 관찰을 해본 거예요. 네. 그래서 그 결과가 어땠냐면 기침 억제제를 준 아이들보다 메밀꿀을 먹은 아이들이 감기 증상도 빨리 완화가 되고 숙면을 취했다고 보고가 되고 있습니다. 꿀이 더 낫다는 얘기네요, 그렇죠. 약보다. 두 번째 자, 비법은 네. 뭔가요? 두 번째는요. 짜잔. 항염 항염 작용. 작용. 네, 염증에 대해서 저항을 해주는 거죠. 항염 작용. 아까 제가 말씀드렸죠. 해독, 지통. 해독하는 효과가 있고 통증을 멈춰주는 효과가 있고 그리고 문헌에 보면 구창에 썼다고 나와 있어요. 구창. 입이 헐었을 입이 때. 헐었을 때. 네, 염증이 있을 때 바로 쓴 거죠. 그리고 저도 입이 잘 허는데 입안에 헐었을 때 잘 헌대면서 그죠? 그럴 때 꿀을 그 허른 데다가 이렇게 발라주는 거예요. 네. 바르고는 그걸 그냥 바로 삼키지 따끈하니까 빨아먹지 말고요. 그냥 최대한 머금고 있는 거예요. 예, 먹을 것 같아요. 그냥 꿀에 소염 작용이 있어서 이 염증이 굉장히 빨리 좋아져요. 네, 맞아요. 예, 그리고 꿀은 포도상 구균이나 피부에 이렇게 번식하는 그런 박테리아를 죽이는 그런 확실한 그 해독제라고 외에 할 수 있어요. 제가 주택이라 텃밭에서 막 이걸 하다 보면 깜빡하다 보면 이렇게 너무 지나치게 돼서 약간의 그 벌겋게 달아오르면서 힘들 때 그때 저는 왜 오이를 막 갈아가지고 감자나 오이 갈아 거기다 꿀 좀 넣어가지고 면 가재 수건해가지고 팩에 딱 붙이고 있거든요. 정말 좋아요. 잘하셨네요. 잘한 거예요? 네, 너무 잘하셨네요. 잘했대요. 오늘 잘하신 게 많네요, 준영 씨. 얼굴이 완전히 후레이크한 우리 학교야. 다채로운 즐거움 JTBC